안녕하세요. 네, 오늘은 다름이 아니라 이 제품인데요. 다시 제 컨셉으로 좀 돌아오고 싶은 생각이 있어서 컨셉으로 돌아왔습니다. 바로 이 제품은 어떤 제품이냐 하면 대신에 제가 조금 이게 어제 도착했어요. 근데 어제 바로 안 찍은 이유가 제가 앞으로는 공부를 조금 해서 안내하고 싶다라고 이런 식으로 얘기를 드린 적이 있었는데 살짝 공부를 해봤거든요. 바로 제품은 지금 이 제품인데 잘 보이시나요? 기습 발매식으로 거의 발매를 했어요. 발매를 할 거다라는 얘기는 아주 오래전부터 있었지만 언제 발매를 한다라는 식이 없다가 갑자기 발매를 했습니다. 그리고 정확하게 얘기 드리면 여기 박스 하나가 더 있어요. 이거는 금요일날 도착을 했는데 제가 금요일날 이거를 팔지 아니면 제가 신을지 솔직히 모르겠습니다. 너무 신고 싶은 제품이라 지금 엄청 고민을 하고 있어요. 지금 이런 신발 살 상황이 아니긴 한데 너무 기다렸던 제품이고 정말 이 신발 때문에 감히 제가 흥분을 했었다라는 얘기를 드려도 될 정도로 저한테는 너무 기대를 했던 제품이에요. 사이즈 이게 바로 제 사이즈고요. 얘는 금요일날 오긴 했는데 기다렸던 이유는 아까 보여드렸다시피 운 좋게 그래도 두 족을 구했습니다. 사이즈가 좀 다르죠. 박스 크기가 다릅니다. 하나는 우먼 사이즈로 7.5 245 제품이고요. 하나는 55 255 제품이에요. 작은 걸 먼저 얘기 드리자면 이제 보여드리겠습니다. 왜냐면 여기에 따로 안 적혀 있네요. 따로 적혀 있는 게 없어서 바로 신발을 개봉해서 보여드리도록 하겠습니다. 와, 작은 사이즈가 검은색이었군요. 광클릭하면서 두 가지 색상을 사고 싶어서 사이즈도 남아있는 거에서 그냥 막 클릭한 거예요. 솔직하게 일단 제 사이즈는 검정색이긴 하지만 이렇게 박스 오픈을 다 했습니다. 이제 신발을 보여드릴게요. 오, 진짜 별거 아닌데 이렇게 보면 여기만 보면 그냥 척철공이죠. 척철공. 근데 요거 하나 보고 알아보시는 분들도 있을 거예요. 척철공이 이게 처음이 아니거든요. 예전에 한번 한 적 있었는데 정확히 몇 년 전인지는 모르겠어요. 아무튼 프라그먼트랑 척철공이 했을 때도 예전에도 이 네모칸이 들어가 있었습니다. 와, 프라그먼트, 컨버스, 그리고 몽클레어 세 가지 제품이 허벌한 엄청난 녀석이에요. 저한테는 그렇거든요. 뭐 엄청나지 않을 수도 있겠지만 여러분들한테 저에게는 진짜 어마어마한 그런 제품이에요. 솔직히 몽클이랑 프라그먼트가
협업을 했었잖아요, 예전에. 너무 비싸서. 그리고 사는 방법도 어떻게 사야 될지도 그때는 잘 몰라서. 네, 흰색도 비교해서 보여드릴게요. 흰색이 조금 크니까 비교가 정확하게는 안 되지만, 이렇게 보면 솔직히 저는 흰색이 더 예쁜 것 같아요. 얘가 더 평범하다고 하면, 제가 예전에도 뭐지? JW 앤더슨 때도 흰색이 더 예쁘다 그랬는데, 저는 기왕 신을 거면 그래도 조금 튀는 게 더 난 듯한 느낌이 있어서 저한테는 흰색이 더 예쁩니다. 오, 네, 인솔 한번 보여드릴게요. 인솔, 오, 상당히 특이합니다. 그리고 여기에도 협업을 진행했다는 게 딱 보이죠? 아, 이게 너무 예쁜 것 같아요. 안에도 적철공이라고 해서 보통 사람들이 이게 70년대 제품을 그 디자인을 그대로 하고 있는 거라고 알고 있는 사람분들도 많을 건데, 그게 아니라 제가 알기로는 얘는 정확히 언제지? 15년쯤에일 거예요. 척70이 아마 15년쯤에 척 테일러를 개선을 해서 새롭게 만든 디자인이에요. 하지만 네, 70 붙인 이유가 약간 올드스쿨을 네, 많이 담았다라고 해서 그걸 붙인 거거든요. 제가 알기론. 아무튼 와, 놀랐습니다. 너무 이뻐요. 장난 아니에요. 와, 역대급이 나왔어요. 제 생각은 그래요. 역대급이에요. 진짜 역대급이에요. 너무 이쁩니다. 그리고 제가 이걸 설명드리기 전에, 원래 컨버스가 나이키에 인수되기 전까지만 해도 원래 잘 나갔지만, 아마 2000년 초반에 인수가 되면서 이렇게 컨버스도 네, 나이키가 잘하는 네, 협업을 엄청 하기 시작했는데, 그 시작 중 하나가 프라그먼트였을 거고, 네, 그런 식으로 해서 그때부터 조금씩 이제 나오기 시작했던 걸 거예요. 그리고 이 프라그먼트의 시그니처인 이 번개 두 개, 네, 그거를 조금 보여드리기 위해서, 아주 오래된 제품이죠. 네, 이게 아마 제품명이 로쉐 LD1000일 거예요. 네, 프라그먼트랑 협업을 했던 제품이고, 네, 맞죠? 아마 맞을 겁니다. 제가 한번 그래도 읽고 지금 촬영을 하고 있어서, 이때부터, 그러니까 아주 오래전부터 이 번개 들어간 거면 그냥 떡상을 했어요. 사람들이 우와 하면서. 이게 과연 네, 리셀가가 많이 올릴지 안 올릴지는 모르겠지만, 저는 그냥 스니커를 사랑해 주시는 분들은 하나쯤은 갖고 있으면 네, 언제든지 신을 수 있는 그런 데일리 슈즈가 되지 않을까. 제가 봤을 때는 데이브레이커와 언더커버가 데일리 슈즈로 지금 어느 정도 자리 잡았잖아요. 재발매도 여러 번 하면서 네, 그런 신발이 되지 않을까 싶습니다. 부담스럽지 않잖아요. 발매가도 한국 얼마인지 모르겠는데, 네, 독일은 135유로 였을 건데, 그 정도면 한 거의 18만원 정도예요. 그 정도면 네, 이 세 가지 브랜드를 18만원에 신을 수 있다. 그 정도면 뭐 끝난 거 아닐까요? 제가 뭐 언제 네, 아직까지는 한 켤레도 없죠. 네, 몽클레어 신발을 신고 다니겠어요. 한때 몽클레어 패딩은 있었지만 지금은 없습니다. 한국 어딘가에 있는데, 아무튼
네, 옷 욕심 있고 그러신 분들은 충분히 욕심낼 만한 그런 거 아닐까요? 이 로시에도 별거 없잖아요, 솔직히. 로시에랑 LD1000이랑 합친 거예요. 코르테즈 같기도 하지만 로시에 같기도 하지만 결국은 LD1000도 섞여 있는 그런 제품이에요. 얘를 보면 컨버스 같지만 이 뒤를 보고 옆을 보다 보면 이 프라그먼트와 몽클레어가 이 안에 진짜 스며들어 있다라는 생각이 딱 들거든요. 너무 이쁩니다. 저는 리셀가가 6개월 이상 안 된다면 구매하는 게 맞지 않을까 싶기도 해요. 그리고 이걸 되게 좋아하거든요, 저는. 옆에 글씨 뭐라고 써져 있냐면요, 별거 없어요. 이 제품명과 몽클레어 코드가 적혀 있고요. 그리고 프라우먼트 디자인이라고 적혀 있습니다. 이게 무슨 말일까요? 협업을 했다는 얘기겠죠. 그런 것처럼 이런 막 사소한 것들, 아무것도 아닌데 그런 거에 원래 신발 좋아하시는 분들이 감동을 하고 사랑을 합니다. 이것도 여기에 이 번개, 그리고 여기에 코드, 여기에도 코드가 있거든요. 이런 거 하나하나에 아주 그냥 흔히 말하는 환장을 합니다. 오늘도 편집 없이 최대한 짧게 영상을 만들어 보려고 했고요. 그리고 조금의 공부도 했습니다. 그리고 제가 아는 정보도 조금 드린다고 드린 것 같은데 어떤지 이제 댓글도 많이 달아주시고요. 어떻게 변했으면 좋겠다라는 얘기도 해주셨으면 좋겠고, 이제는 정말 많이 소통해서 많이 바뀔 수 있는 그런 유튜버가 되려고 지금 노력을 하려고 합니다. 그러기 위해서 제가 쉬는 시간보다 이런 공부하는 시간을 더 가지려고 하고 있고요. 그리고 준비도 더 여러 방면으로 하려고 합니다. 이게 지금 높이가 잘 안 맞아서 오늘은 신발을 잘 못 보여드린 것 같아서 조금 그렇긴 하지만 신발 진짜 예뻐요. 제가 뒷모습만 계속 보고 있는데 이게 뒷모습이 솔로이스트 때도 그랬지만 발 뒤꿈치에 이거 딱 보이는 그 멋을 아시는 분들은 아마 환장하실 겁니다. 고를 때마다 프라그먼트와 이 몽클레어 시그니처가 보인다는 대단해요. 오늘은 신발 소개 여기까지 하겠고요. 옆모습은 검정색을 신었을 때가 한쪽만 있네요. 지금 보니까 왼쪽에만 이 마크가 있는데 이것만 봐도 솔직히 아시는 분들은 아세요. 프라그먼트라고 하실 거예요. 그리고 뒷모습을 보는 순간 그냥 프라그먼트가 아니라 몽클레어까지 같이 협업을 한 제품이었구나 라고 바로 아실 겁니다. 저는 그렇게 생각이 들거든요. 저 진짜 신발 좋아해서. 아무튼 제가 맨날 강조하는 게 저 신발 좋아해요 라고 얘기하는 것 같아서 조금 그렇네요. 아무튼 벌써 15분이라는 시간이 지났습니다. 영상 여기까지 하고 마무리 짓도록 하겠습니다. 좋은 신발 영상이 되었으면 좋겠다는 바람이 있고요. 다음에도 더 좋은 신발로 찾아뵐 수 있도록 노력하고 있으니까 이것처럼 선착이 잘 됐으면 또 좋겠네요. 다음에 또 뵐게요. 다음에 봬요.